เป็นภาพบรรยากาศในตลาดพระบ้านนาตาลพี่น้อง วันอาทิตย์เนี่ยมื้อนี้ วันอาทิตย์มื้อนี้ผู้ข้าพาทองคำพามาชมตลาดพระบ้านนาตาลเนี่ย หม่องนี้คือของอาจารย์เมธี เพิ่นมาขายแหวนมื้อนี้ มีหลายอย่างได้ แหวนอาจารย์เมธี บ้านคำขา มีแหวนทางหลังนะผม ทางหลังก็มีแหวนทางหลัง แหวนทางหลัง แต่เพิ่นบ่ได้ขายเด้ เพิ่นเอา เพิ่นมาให้ชมมาซื่อ อันนี้ แหวน นี่แหวนมาให้ชม แต่ทั้งหมดนี่เพิ่นขายตัวนี้ เริ่มต้นแต่เท่าใดก็ แหวนเท่าใดก็อาจารย์นี่ แล้วตัวครับ เออ ราคาเท่าใดเริ่มต้น 20 30 40 50 100 แล้วแต่ อ๋อ มีหลายราคาเนาะ มีหลายราคาเนาะ แล้วแต่ราคา นี่คือแหวนอาจารย์เมธีนะ อยู่ตลาดพระบ้านนาตาล มื้อนี้ผู้ข้าพาทองคำประสงค์มาแต่เช้าเด้อมื้อนี้ มาภาพตลาดพระวันอาทิตย์ อยู่บ้านนาตาล ตำบลนาตาล คนกำลังมานะ มื้อแลงนี้สิไปตลาดคลองถม บ้านเต่างอยพี่น้อง ตอนแลงสิไปตลาดคลองถม บ้านเต่างอย อำเภอเต่างอยเด้ มื้อนั้นคนสิหลายพี่น้อง มื้อแลง มื้อแลงเด้ ประมาณ 5 6 โมงแลงสิไปบริเวณตลาดคลองถม บ้านเต่างอย มื้อนี้มาเอาภาพบรรยากาศตลาดบ้านนาตาล ตำบลนาตาล ตลาดพระบ้านนาตาล อยู่ด้านหน้าของปู่ตาบ้านนาตาล ในเส้นทางผาแด่นเต่างอย ขายเป็นแหวนรุ่นใดมีหมดพี่น้อง มีแหวนนกเขาบ่เดี๋ยวนี้ แหวนนกเขาก็มีได้นี่ มีดหมอก็มีนี่เห็นมัน บ่ มีดหมอก็มีเนาะ โอ้ มีดหมอก็มี มีดหมอเริ่มต้นราคาเท่าไหร่ครับ 500 อันละ 500 อ๋อ อาจารย์ใดครับปลุกเสกครับ โคราชครับ โอ้ อาจารย์โคราชปลุกเสกเนาะ ปลุกเสกคือตัวนี้ เดี๋ยวมันมีตัวนี้ สแกนวัด อันมีดหมอนี่ดีไปใดครับ ดีแบบตอนถือผ่านไปนี่บ่ วัดโนนตาเทพ อ๋อ กันพวกผีปีศาจยามถือผ่านไปนี่บ่อาจารย์ แซ่บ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  ยามเฮาถือไปนอนป่านอนภูเนาะ มีดหมอนี่เนาะ สัญลักษณ์เนาะ แม่นบ่อาจารย์ลี ครับ นี่อาจารย์ลีเด้ นี่คืออาจารย์ลีเปิดตลาดพระ อันนี้ ทั้งกันทั้งแกะได้หมดเลย เออ เพิ่นรู้จักได้ อาจารย์ลีเพิ่นรู้จักได้ว่าเกี่ยวกับมีดหมอ ว่าง่ายมีดหมอนี่ อันมีดีแบบใด แคล้วคลาดปลอดภัย ปลอดภัยป้องกัน ถือไป คุณไสยมนต์ดำ โอ้ คุณไสยมนต์ดำ หรือว่าถือไปแล้วก็ติดโต พกติดตัว พกติดตัวไปป่าไปเขา ไปนอนภูนอนผาเนาะ อาจารย์เนาะ นี่ได้ คุ้มครอง สรรพคุณของมีดหมอพี่น้องนี่ ฝากคำมาแนะนำเด้อ ใครอยากได้มีดหมอกะ สรรพคุณก็แบบนี้แหละนี่ มีดหมอของอาจารย์เมธี บ้านคำขา